sao đời ý rằng gì u cha xóm mình chỉ thông này nè nè nông canh giả hay cho và chú cho kiến trình nè của hai thông này thì hay cho và chú cho kiến trình để và chú nắm mua kiến trình uống tông tông cây uống cái bao hồi thì khi nhau chạy lên mua phai của những cái những cái mà nhìn nó này bao hồi thì mua nên cầu diện cây thì xin nên cầu diện cây nó mà phèn tông cả xe dùng gì thì xin chọn cả xe nhau nhau mà mua là mình cầu tầng cây nè mà cầu tầng cây nó mà chọn nhau chắp lời mà chủ mua bao chín cây chứ nè mà thầu cũ kia tí nền lòng chân và chữ tên đỡ mà cũ phải dàm tao cho nhua của dung gì nè thì xin mà có một có lòng mà ý xìa là cũ thiệt cũ trình khả xìa thế kênh rồi kênh tu sĩ hư lò là cũ tao ta thì xin mà cho anh chân cũ kênh trình khả xìa thế chè cũ xá thế kênh rồi xá sâu hơn tao thì xin mà cũ chỉ tao sâu à trái nó là cho hồ vua cho video nó là thì xá có lò ba chùa ôi rầu trâu lợ chạy cú cú lo chạy cú hãy chạy xây dựng ô đó chị chạy lợi thì cậu ô ô lù thay ít xe lù mong ít xe này chạy sẽ chạy cho anh đấy chạy cho ô kia sọt cho cái chân trên cỏ ô lù thay họ cho cái chạy thua bài tên đấy chạy sau ô lù mong của tao chạy sẽ ô tao cho tại vì nó ta là chị tao thì xin mà cú xa thì em do này cho ô nhận được mông lu thái tao nà nên mua cho ta cho mông nông của si mua là mình cầu tầng cây nà nà cho sâu lu thái nà à tiệt tiệt mà thầu uo của xã thì dọn thế tao tin nên lo chơi dù hai rong còn lấy dù kia lỡ vô bàn gia cầu à lòng phong lúc sử vô rong thâu thì si mà lỡ hơi tiệt lỡ chỉ tao hứa sử tên đỡ kia lấy cầu mu thái tao hả rong sử cho si sửa plong nu in nu trâu ra nà chơi cho a long phong nó sử cho chơi vô chỉ cho tao tìm lối cũng chỉ cho tao sai kia thì cũng như có tôi bỏ rồi nó thế xưa này mà cũng xa thì chọn đợi giờ cho cũng nên không xí kia thế này nữa mà cũng xa thì giờ này gà xé nhua chỉ nên mua chọn đợi cho mùng long cho mùng sai rồi rong là cho gà xé lụt thái này nên dùng gà xé cho lụt chỉnh chân hay cho sao kiến chân xuân thong ta nè anh không nói yên cái gì của giữa hai thằng này sẽ được bao ấy tay lo lụa tiền mùng cọt sọt chân chân tu do ông cha họ do hai lão lùi thì mùng cọt sọt chân chân tu phải bao lời hay tiền và chúa giêsu hay tiền chỉ do số tu hay tiền phụ cũ của và chúa ấy dùng mùng sọt chân chân tu số tu do linh đại là sai tao thì phải do chủ sai rồi rong mà tiền do phải mùng lời do mùng lý cha thì lý cho và chúa giêsu tao hay chia hay tiền chân chân tu rong cầu lê ilu vào lên tàu cho hậu đen nè mà tao ít bộ trái giả lo bún gầu lúc bàn nữa thì khi mà thầu tao lo lợi lợi giống với cho lo phai sẽ tùn chạy từ nọ tao tụ từ nọ gì tao tụ từ nọ tao lấy khởi kia cho lo tụ từ nọ gì tao lấy bỏ chạy mà nên nu nỉ nọ thầu bé sẽ được lo chạy và chữ nè bé dùng gầu đi chọn chạy của nhau hậu lúc bàn nữa thầu cơ và chữ vừa lo sai ý rồng mà bé vừa chụp qua có bé dùng gầu đi tùn chạy của và chữ cho một nọ cho một sĩ tao thế thì chỉ cho sai bỏ chèn cho sĩ hư chùa giờ cho kia bê cho bê lọ cho hậu lưu và cho lọ cho hậu phần chèn chứ thì sĩ tu vừa sai giờ và chữ thế này cho tu sĩ xuống tu mà nu nọ bê vừa chủ ô rong sai ô rong sai xá ô rong thì khó tư giờ khó ô bê chỉnh giờ tuần chè ô lấy cho một nọ cho một sĩ chỉ tao này khó đây giờ khó vừa chủ ô mà nu nọ giờ yên cây ô cũ xá tao trong này sẽ đời nam mau của hai tao hai trong này sẽ đời lại tiền khó chừng chân lo cha bờ và bây giờ chủ đời khó đời giờ khó bây thế và chủ giờ chủ sĩ trâu rong lử khó giờ khó giàu khó nói giờ khó lo thế sĩ khó và bây thế và chủ giờ sĩ trâu rong đấy nè nay giờ nhỏ nhỏ hay thế ở cũng chân và chủ thế cũng thế và chủ thế sĩ trâu rong là giờ hai lên nó chỉ tàu nè nửa giờ chủ mua là thảm phí sự và thế sĩ trâu rong tàu đi cha nà mà cho kế dù yến đầu và chú sĩ trầu rong đợi dù yến chủ nông và chú lù nay bao tàu lại hay tiệt và chú cho lù và kia đầu và chú phong đợi cho phải sẽ đợi uôn là muôn tông tông cây cũng chân tàu tiền nhị non nà thầu nên chân và chú đế lợi nay uôn tông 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 giả rong ta lợi rong gọi lý gián tu thầu u nay vừa
nó hầu trời này xia thì xin nên chân và chữ này bao hoài thì đã chỉ nó rong đã chỉ nó rong tên nó này cũng uo là thầu u này vô uo đã chỉ nó từ thầu từ là gì thì xin nhìn nó này bao nó chỉ cho này là so và chữ cởi bao và chữ bay hở nữa trong nó chỉ cho tên nó này cũng uo tao rong là nè thì xin mà chuyển cái u của bỏ hay thì chẳng uo tên mình lo cho bên nè dán đâu thầu u trời này cũng nó mà chẳng do tên mình lo hẹn nè uốn đây cầu trông đâu lo lợi nè, tiệt sĩ mà tỏ cán đỡ lo tao nói tiệt cú tao rong rú rú tua lợi, tiệt sĩ mà nỉ nó cú chỉnh chúa tăng mình thế, nè, cây nói do những cây uốn thầu cú cỡ lo khi cái chai này cú bỏ tiệt do những cây uốn nhá xiết chập lời, cho lực tôi sẽ hư lỡ khi uốn nhá lỡ xiết tiệt sĩ mà cú do tôi khi cú chỉ xa khi đỏ bể đi cú khi đó chỉ cú xa khi có ti xa khi có cỡ bỏ cần gì. Mà khó tư dụ bao chỉ chân gà xế chỉ xua mà dù xa thì ế khóng đỡ chỉ nhá rồi dù chè dò dù khía chè dù phêng mất chè vô tỏ cá dù khía mê mê xư khía chỉ tông tông thì xì mà dù bỏ thì vã chú phong đỡ khía thì tên đỡ chỉnh chân chè nên hún nì nó phá dạ dạ mô cho là chân thiết đùa cú xí xì ở chân thiết cho cầu chung tên đỡ nên hún nì nó cú thiết cá khía cơ cú lúc xưa thì cú bao lời thì con tớ do u li trả và chú họ do hai lên đỡ con tớ do cho cái thợ vải nhẹ cho cái ba và chú lúc lúc họ lớn nay bỏ tao lời thì họ và chú phong tớ hai tròn tao giả u do lũ thái lời thì không bồi sụp nè lũ hoa lá do hô lên nè mà văn sa ba tô lời do nút so của do không bồi sụp và chủ tịch cái chai kia cũng bồi sụp ngân xịp lốc có bồi sụp người hãy cho tên nó ý dạng câu nữa nà mà sai tao hay tia cho nhiều thợ vải ốp ni nú ni nó phải thợ vải cho vật chứng đó nà ý cho giờ cho cầu thôi ý cầu percent họ ý cho giờ cho nhiều thợ vải thua bài mà cho nhiều thợ vải thua bài mà người chỉ tao cầm nổ hay tiền này vô thợ vải tao chờ chỉ xin cho cầu thôi ý mà vào chú phong tới những khi chân này thì ý phải cầu là do cầu với xanh do vào chú tùng tên nó do biết thua sai này biết do bỏ bùa thầu phong tới chỉ kén sau là do trong những núi nó hại cho con nó mà con nó cũng bỏ đâu tiền đông đâu rồi cho sẽ hứa kia nữa cũng chỉ cá kia to họ chọn chân nông ta cũng phải chơi do cho u cho chọn chân do cho u chỉ đâu cánh tù nó cũng là u minh chi thì xin mà u chỉ cho cầu bớt sen cầu bớt sen nó chỉ thấy tao thì do u tao u hậu lử tao ban chi ít bùa thì u chủ mới còn bà u có tao ít xe u chủ mới ít bùa mà ít xong mà cũng chân tao thì này u li u té mà tao nhẹ cho ở bớt sen nhẹ thì xin mà cho nhẹ thà vài nữa chỉ cho vài nữa nà nung nó cũng chỉ đâu là chỉnh này thì sự cũng là tờ khía này khó chỉnh này thì tay nó nửa chỉnh chỉnh đồ bé lì chàng tay nó do khó xia lì chàng bé cho kiến chỉnh nè và chú Giêsu đâu khi chia thì rong gầu lì lung nong và cho họ á ai nửa yếu chơi lo tuồng thùng lo cờ lỡ nửa yếu chủ tờ ba chi chi mà dán đu thầu u bé nhiều khổ bi lon chỉnh mà bé cho kiến chỉnh chỉnh chỉ đâu to bao đấy chỉ đâu chỉnh chế giờ yếu rong chỉ phải chơi cái gì, thì mà nín hú nín nó bên trên lòng đế lở, cú xã thì bé chỉ nhỏ yếu rong đi trăng đông và lo sầu thì giờ tới ba chỉ chỉ lở yếu chủ tới ba chỉ chỉ đâu, chỉ giờ thì cho cầu xong, bao chỉ cầu xong ấy chỉ có tới ít luôn, ít ao luôn nhiều ba chỉ chỉ giờ lên đời, giờ lên từ cho ấy cho chỉ làm dài lên chỉ cho tỏ tế chỉ nên thở xíu nè cũng chênh cái tiền nên đó bỏ chê xíu nè nên nhưng chỉ khờ lên nè giờ lý là bây giờ chủ xa thì ê giờ ô chà và chú hò giờ có bê thở vài nhẹ cầu thói y giờ ô chà và chú hò giờ có bê ba này lúc lúc hò lưỡng tên nó xóa nê bụt xa thì xin mà cú lòn chênh và chú thế cú lò cờ khía cho cái chai mà cú xa tên nó ý chứ giờ ô chà cú hò giờ xa vì thế thì hầu và chú phong tờ bây sai hậu phong tới lục ca nè nên muốn tới vào lục cục ở bên thua sai hậu phong tới lục ca trong y cái bây giờ ra
从应该被救下的那都还接还跌，เพราะไม่มีสิ่งใดเป็นไปไม่ได้สำหรับพระเจ้า的那一点寂寞那只我把只有我知道呢，把寂寞本是我到错呀，把只指定人的啊，老人指个这些刀，把寂寞本是我到错呀。哎哟领导我家做给黑给在通电对吧主要去黑好有没有定能黑吗啊我主要在港内把酒黑港内把酒台湾业务把酒黑有我家你都没本事黑到处呀我家你好有去黑你好有没有带好人都有哪有黑呢我被有主了才带路黑那个刀针要被才刀也做给有把我主路了好人去哪都背了好要采取刀剑那就拔掉哦牙痕呐滚好了就进到在这跟前弄刀刃了就很真嘛你我擦你有你弄我我弄你有你弄他把你咬昏牙都过叫你去包剑我就咬昏拆了嘛哭啥剑弄了被咬就包咬就真了被咬准卡些好那个真还得咬我家我觉得我本事我到处也站你好有几我好有几倍我那白了春天谁有我站安该准则白了春天的好路卡冲边个意路卡冲边个意那要还做头我有汉巴迪斯托有汉都我老我做给在中内头叫定能以色列你若开了还得讲那些的地些切味把主人都真正了要把主都叫生你落热了呢嘛老农还得要领导呢被有地些切到里讲有行点呢有主人做呢做给草倒下的这老母我给在找的那嘛要那人给你呢有行到开到老里呢还得จงเกิดผลให้สมกับที่กลับใจใหม่ก็เติบป้าจีจีอัวเจ้าก็ไปบ่อให้เจ้าจีเนาะล่ะจีเนาะอัวตีเชี่ยเชี่ยเหล่าเตียนเนาะนะมาใช้เต้าให้เจ้าจอกเกตีเชี่ยเชี่ยเดย์อยู่อยู่ให้เจ้าโอ้กูตีเลยล่ะชิเต้าน่ะต้องมีผลเป็นหลักฐานประกอบยอดชิ้นเมื่อผลว่าหลักฐานประกอบจะอยู่หลักให้เดียวโอ้กูตีเชี่ยเชี่ยพิสูจน์ไม่ได้ครับพิสูจน์จะต้องวิ่งเกินได้ว่าลูกกูน้อยยังเครียดจริงไอเดียเจ้าเกตีเชี่ยเชี่ยอยู่จู่เมื่อป้าเมื่อสีเมื่อผลเจ้าล้อว่าหลักฐานประกอบจะตูนอเปล่าเลยเตียนเออยอดลินเดอร์เจ้าเกอเป็นจริงว่าจู่เป็นจิตต่อป้าในลู่ลู่เขาหรืออินยมบานเยี่ยเจ้าหรือว่าจู่เครียดเราเป็นจิตต่ออัวอาจู่ว่าหลักฐานประกอบจะเป็นเราว่าจีชิ่งโตรงมาอ่ะแล้วจะจริงจังแล้วจีอ้วเป็นจริงแล้วเป็นจีอ้วเป็นรงก่อนแล้วแต่จีมัวหลักฐานนะมาเต้นเราอย่าเต้นหลักฐานพิสูจน์ว่าเตียนหุ่นเราไปตีเชี่ยเชี่ยไปชิ่งโตรงโตว่าจีเลยไปจ่อยจ่อยแล้วจริงจีต้องจริงนะใกล้จวนจีย้อนโตหงนะลูกการช่วงปลอกนะในใช้เขาลูกการช่องเปล่าเกเรานะจอดตรงกี่จีวันที่อยู่หนึ่งกี่ตอนนะฮะกูหายตรงนี้เสด็จลงมิจิไปเป่ารงเลยเดียงยันตู้ถูอู้วันที่อยู่จีลุงเดียเต้นอนดันสิยุงที่จอดที่หนึ่งของตู้อีกตู้จีเจ้าเสียตัวว่าจุมาเล่นตัวว่าจุกูยิงจ้วนมาว่าจู่ป่อให้เตี้ยแล้วจีรงเตี้ยชิมาจีมัวหลักฐานอยู่มัวเลยเจ้าจีก็เจ๊งอย่ามัวเลยเจ้าจีเจ้าที่หนึ่งสองของตู้อยู่สาเหตุเช่นว่าจู่จีรงเลยแล้วให้เจ้าจู่ที่เลยแล้วแต่สองตู้เจ๊งเช่นเตี้ยชิมาจึงจีโตเจ้าจีจีโตตัวแล้วมาถ้าว่าจู่จีลุงเดียเต้ตาเหลือว่าจู่ที่เลยหายเจ้าอาดัมเอวาตัวให้เตี้ยก็ตุ้มลงว่าจู่ลุงมาดันสิญูที่เรื่องเสียอาดัมเอวาอตุถ้าดันสิญูเรื่องเสียอาดัมเอวาอตุตาเหลืออาดัมที่เอวาอตุเราเหลือตื่นแต่รู้ว่าเอเดนถ้าเกิดอตุเราอตุตัวเลยอตุเต็มมีตุ้มีอยู่นี่หุ่นนี่น้อยยอเป้นะมายอเป้ใช้เขาพองเตอร์ชี้เก่ง
bây giờ bỏ tao hay tiền vào chú chỉ luôn địa tên nó ta và chú mua luôn địa tên nó cho đào thế và ao tù cá nè mà hậu phong tử Luca trong bao nó nè tao hay tiền thầu vào chú Giêsu lo dù ở tin nền địa tên nó ổn định người yếu thì cái trái nè nếu tao mua cái trái trồng đây thì sẽ chiang rõ vật lên chỉ sẽ trồng rồng mà người tao mù tiệt trong mà sao khua bao chồng không bao chồng ngon người tao mù thọ và chữ nè người chỉ tao nói rõ nó ngó kia lên mà nay bỏ tao cái nó hay tiệt đang dư nhung lo xì và chú xe bé lửng nè mà lửa của chỉnh chính cha bờ của xã hải trong nay nói do Luca trong bao nè cái trâu cho trong cái gì nè đuôi cho phó Luca trong bao cái trâu trong cái xa nè bên nhìn thì nó sẽ hay lấy chẳng đợi nó to hay tiền Satan thùng pro ông vang sự thi ăn na lấy quan ổ ả trạc can thấm một ní rau dốc hay than เพราะสิ่งเหล่านี้ได้ถูกมอบไว้แก่เราแล้วและเราจะยกให้ใครก็ได้ตามใจชอบฉะนั้นหากท่านนมัสการเราทั้งหมดนี้จะเป็นของท่านพระเยซูตรัสตอบว่ามีคำเขียนไว้ว่าจงนมัสการองค์พระผู้เป็นเจ้าของท่านและปรนนิบาตพระองค์แต่ผู้เดียวดังซึ่งยุ่งต่อหายเจ้าว่าชื่อเยซูหายเตียต่อเจ้าว่าชื่อเยซูมุตรสดตรงเสียมุสัยลุเตเชอร์ของเดียเตนอตันเราสิมันนี่ต่อหายเจ้าว่าชื่อเยซูไอเดียก็ปุ่นเหยียดเต้นอก็ปุ่นป้องเต้นออีปวดใจอย่าลุ้นได้เชิญน้องนะฮะยอกูลีตานทอเลยเนอะมอมอบตะกูยอกูแฝงเลยยอก็สาเตาแจงก็จิตเช้าอวดได้จิญัวเกลี่ก็จิลีไหวกูเห่ากูซื้อใจกูมอบตะก็เดี๋ยวชิมาว่าชื่อเยซูจิตเช้าไหวจิตเช้าเห่าดันสิยงยออวดจ่าดันสิยงฮะหายลีน้องเจ้าว่าชื่อเยซูđang luôn điệt tê nó giờ vào chú li rồi giờ đang dừng nhung li tiệt tiệt luôn điệt tê giờ vào chú li nếu vô tu chỉ tiệt xin mà nếu mua cho Adam thì ai vào ở tu sai chế thầu ở tu tua ta chế đang dừng nhung vô tu lon xì ở tu tàu chế đang dừng nhung cũng thử tiệt giờ tu mua mò cho ở tu chế ở tu lon đang dừng nhung lùi chế ở tu tua chế cũng giờ đang dừng nhung tu lỡ chế đang dừng nhung thì lại hại lên nó cho vào chú Giêsu ấy tiệt chua giả luôn địa tế do cú phèn do cú tù rồi nè do có xá tao chỉ chỉ nhua kia li à cú bu có đâu chỉ li vài cú cầu sữa nè nín nu nín no cú thon nong nè sẽ đần ít bữa trái giả nè cứ tao do nè tù lo do và chú tù do nè thì ít bữa trái giả tên nhiệt tiền nhung uống nhau nói do cú tù bé hài rong gò đang sử dụng hài nè tiền và chữ để nó giờ cú lia cú sầu xía phái chỉ có tao cú chỉ sầu xía phái chỉ có chỉ tao bây giờ chủ bao hay tiệt bây chỉ bây sầu xía bây chỉ bộ trái giả chỉ tao bây chủ trái giờ một khẩu một khứ cho là sĩ sư tu chữ tia giờ tu chỉ bộ trái giả lo giờ núng nó bây chỉ hay tiệt khó nhia nó khó nụ nó lúc sĩ hở nó giờ cú tu cú mua chỉ và chữ tao sĩ cú chỉ mua chỉ tao bé chuyện tua đang dừng nhung lúc xía cho họ bé nè bé thiếu và chú chuyện chỉ tao xin trầu rong kia li do nè xá li nó hay li nó nè nè mà cho kế yến rồi và chú xin trầu rong tao dù riêng yến chủ lành hay tiệt xua giả do và chú tu nè núi nè nó nè bỏ tao hay tiệt tê bé tê bao cứ bé yến chủ muốn cho bé thiệt li tao nọ tiệt xí luôn nong đợi lần thứ ô tu chỉ đại án đợi lần thứ ô tu chỉ dù chỉ tao chỉ và chú chỉ dù chúa ta dùng một uo một khẩu cho lò sĩ sư do lý nói cho kiến trình dù yếu chúng cả xe thì thua giả chỉnh do và chú lý do dùng trình lý non cả xe lý nó tao cho kế yếu ba và chú lưu lò hậu lử cho kế yếu thầy và nhẹ cầu thói ý cũng xa thì chỉ nhá lời hậu phong đó lù cả trong trong cái bếch cho trong để nó tao hay tiền trong mê ta cả rô nà trên điều cả pháp bì đà khổng than sống mê ta cả rô nà giờ mất xài ô lùng mong hề chè hề tiền còn nên mua xe đâu hú xá ba lùa tê nè rong gầu lì nè lên xí tù mua xe đâu hú xá ba lùa tê bế bấu tàu hề tiền và chú tù yên yàn chứ giờ cho kế lưu cho kế rong
mà cho cái lũ cho cái rong nó giờ khó của dùng mua xía xá ba lô tên và chữ hai chân hai tiền nữ lũ số lần số tù của nữ chỉ lo giờ lên nữ thiết chỉ tàu tua đang dùng nhiều thiết cho của tàu trả đâu nữ nữ chỉ tàu tua bé tí nên tạ gì nữ phụ trách nhung cho bé sẽ được thì xía xía nữ ba bé sẽ được số lần số tù và chữ gì số nhưng khi chân hai tiền nay giờ chủ của rong li và chữ giờ nay lần chỉ tù của phụ tế đây nà cho tế nên rong nên phải xin bao giờ mà khó nó tao khi chia tia bé vô chủ xiết đâu xiết rong rong cầu li và chữ lên sĩ tụ chỉ bé đỡ vô và chữ tụ dân dàn giữ và bé vô chủ khờ lo cho họ bé luôn nên có tao nè do này xá rồi rong này vô bỏ tao ở tia lùa lửa cho cái chai kia lùa cũng mua cho cái chai kia khái khừng li nó nè lấy tia cho cái thầm bồn cho cái tay nó nè do cho cái ở ua ở xiao tin nên có rong tao tiếc chỉ bên mong yến đu thầu u bên chỉ tàu mua cho kế chạy sát sanh đi nọ, na mà bên cho kế chạy cũng mà giờ lên từ mò ra chỉ yến tiếc thế, chỉ năng chỉ dài chân này mà lên tiếc giờ chỉ yến đại chạy cho nhẹ giờ ba bên chỉ cho tàu mua, mà nãy nương nỉ nó bên lần chân phải chú cú ý rằng có lúc xía ở bên giờ lúc giờ ba luôn đại chân mua chỉ tông tàu, giờ ở cha phải chú hơi giờ có bên ba nửa lúc là hậu lửa ở cha giờ có thầu bài tên nhẹ nọ. Yo chỉ mua tên nó, ấy mua đó chỉ là xào bé cỏ của rong trở lấy vào chữ tụ mua xe đó tao mà. Nên chỉ sáng rong rong yo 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 khi yo tụ mình nhổ cỏ của nên rong, ấy cỏ xe đó ấy yo tiền mi tu sáu mươi nhẹ tao lừa xe, yo tụ mình nhổ xe đó vào tao à. Chỉ tao, yo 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 khi yo tụ mình nhổ cỏ xe đó yo cũng yo tao khi à tiền mua con nòng phải xe tao lớn nọ. Yo li so ke va chu yo khe pe yon yo pe lo yon ne yo va chu ne shi sa she yo yo khe ti nang yo khe de cha ka chi won nang zhong a de shi chi mu a chi xiao ti nang yo zhong dao le cha va chu zo ke khe gui yang gao va chu gu zo ke yo yo khe go won nang zhong va chu tie tie ne yo zu ba li tu ke kho no yo kho va chu xiao pe go dao va chu tu sheng jing da giờ lấy tay hậu lử nó chỉ giờ uo cho vợ chú, để chỉ uo kho bé tụ cũ có rong li vợ chú có tao nữa. Cú xã thì dùng cả xe li nó tao cho cái yo ba cho cái yo thầy thầy vậy nhỉ, nữ chỉ ngã rồi. Cái chuyện gì? Lúc cả trong cổ ông cái bé cho bao. Nè, đầu nó giờ vợ chú Giêsu cho lù và khiên nữ cho tu sĩ cho chừng, hay cho cái thầy vậy nhỉ, cái nó nè. Đợi nó tôi hãy chia hai tiền. เพราะว่าทรัพย์สมบัติของท่านอยู่ที่ไหนใจของท่านก็อยู่ที่นั่นด้วยใช้อุลุงห้องกูหายเตียวิยอก็เต้นเงียบเจียนยอขอตือเจก็ลุเชียยิ่งยอขอเติมท่านหายลีนอนยอไปเขยไปเต้นเงียบเจียเจียเขาไปลุหนาเติมเจียเขาเดียเต้นนอนจะไปลุเชียอยู่ยอของเดียเต้นนอนyo pe mua pe te nie jie jie zo song tu jing cheng ba wa zhu lu lo hao lu jie pe lu xie yo nyao song tu jing cheng nyao de wa zhu nei nyao pe te je te zo gu bao dao hai tian nei mua ke gong wo hao lu pa ta na lu je zo dao so mua jian xiong no nei jiao tao jiao hao je zo sa ge lo wei lu sa la lo wei lu jie shao tan tu ke e ge shao de tu ba tie yi leng ba min jin nie fei lo yuan jie yuan yu wu yu no jie wei wei lu jie shao zhou shao dai tu shao tie shi ma mu yi yin neng na ni ji ga ba zhao ji ga ba ni ge li ne bu bao tou wo lu jie de da le na jiao ba ni tie jiao ji ba ni na le sa li jia zhou lu jie jiao ba ni ne gu yu sa de lu jie de yao gu li a bei yao bei shao de li a gu mo feng ba a ni ni lu jie de ha tu wo ni ji ta ba ni sa li jia ấy ạ, lúc nhỏ trên này uống chỉ tao ba chỉ cho uống ly kia liền, sòng tu chén chén quý dạng cao, hậu chén bồ quý dạng cao, giờ này ba chén này lúc xia nhon tớ chè, nửa tuổi này lúc xia chia nữa, họ giờ này chỉ ba này chỉ mua phèn chén này chín trò và chữ chín trò chén bồ xí trâu rong chè, và chữ chỉ tao khiến này thì xin này giờ tu vô khiến và chữ nữa, giờ lên đó là cho kế ở và chú yếu chú tin nâng thiết và chú là nhau ở kế tàu và chú thiết là thỏ gõ tin nâng mua phần ba gõ tin nâng gà xí hai tiền và chú luôn tu chân chân đó chỉ yếu và chú ua tàn thọ thiệt sĩ và chú xí
cho tin nên ở giờ ba chú tên mi tu mi nhu ông trò ba chú sĩ trong trong cùng tế ô ô kê nên sĩ mô xá sẽ giờ lì nó cho kế ba ba chú lưu lô hào lử cho kế thả bài tên nhiên nó bùa chỉnh chênh thô bê giờ nên xá rồi rong nên giờ bỏ cho tin nên ở lòng chênh in đủ tờ lỡ cho anh tờ chỉ giờ ba chú tờ nư tiền sinh nư tờ ba chú giờ u lì cha bê thê lì chỉ tờ ba chú bê giờ chú ba bê giờ chú trò ba chú nhó cho cái yếu mù tròn đủ chân chân yếu chủ xá cho tên nó nên bỏ tao ở địa thảo quân tê vô kia kia chạy trâu tê đông tao lên như là bế mù tròn đủ vô kia bế mù rõ vô chú vô kia thì xin mù in đồ nữ yên kia là và chú chí tao kia nữ vô tù kia mà cho cái yếu mù có cho yếu yên yếu chủ cho vô chú vô tê hào lưu chua đủ cái mù có cơ yếu thiết lý yếu mù tao cho ngay xuân gì nhớ cho họ phong tới Luca trong cầu bé cái cầu gì cho trong cái cầu chuẩn nè đợi nó tôi hay chia hay tiền luôn tu chân chinh rong gọi lý luôn nông rau à cho một trò cho họ à mà người lo cái tuổi mà thằng người lo tuổi là người lo ru ru mua chè mua lông tàu ru ru chè thầu cơ nữ tê chè tên lông tờ quân sống sống trong nông lộ của rể nhó hay lý nó nè mà khó nó chạy tàu đi chàng khó nó chạy tàu ở tìa trong tông tờ do nữ mua lông tàu chè nữ dốt của chơ trong nông lộ của rể họ do trong tông tờ nữ chỉ mua lông chỉ mua chè chè nông của rể chỉ tàu chỉ trang đông đỡ chỉ muốn nung hè mà bây giờ kinh chừng này hả bây giờ chủ trong đi trang đông của thầu cơ chơi lo chơi muôn bông muôn chè quân sống trong trâu lử tu lo và còn thầu bây lần chừng và chuyện để ru ru lỡ bây giờ chủ chơi lo để cho cái rong chơi lo để cho kinh chừng chơi lo để cho cái bao ở bây giờ chơi và khó trâu lử tu tao lưu tu chi bao lưu tu mua tên mệnh lo lùa lùa mua tên mệnh lùa lòng thiết dù là dù vô tu ba lùa tao họ cho dù tứ lòng trình và trưởng đến đế tao mua cầu chung nên cầu chung lo dù riêng trong cầu lý cho nên tông khổ sư chỉ mua một lòng trâu lùa lòng trải trả kia lý thầu cơ cho tông đầu dấu vô lý ta trâu dễ bỏ trẻ sư và chú xá có và chú cho tín hình thổng trình tế tùa lỡ rong cầu lý tròn tông của lùa lòn trải trả tông à cú xá này lò xay nhớ rõ phong tờ Malachi nè phong tờ Malachi quân đề dựa cho Matthew nè giờ phong tờ tỏ cá cờ hậu đợi vào lù cú cú nếu giờ bỏ tàu hay thì hậu đợi vào lù cú cú nè và chú tàu cho tín hình Israel mà nữ còn nữ cho tôi chỉ là khi lớn tế niên đau chung ở bên tiệt thứ nè tiệt gì mà khi đông đau giả chỉ có đâu đau thứ gì là to dài tu trở sinh vô là dù trong lưới luôn tới chờ tiệt gì mà chừng chúa khó tính mình lo cho bờ nhà cho bờ uột lọt đầu uột khó cờ hậu phong tới mà là khi còn đợi giờ đó chứ khán đời giờ cho kế thừa nghĩa cầu thoại, khán nói giờ khó đời suy hành tự đền để sắp đời lọt đời của khó cờ họ phong tới mà là kỳ, ơn cái diện cái chuông cái cổng để nó mù nè, nếu giờ bỏ đâu thì khó nói hay cho kế thừa nghĩa cầu thoại, nè, họ khó cú duyên nhìn cho nên sẽ đầm nông rồi nó là cú xá còn nên lo sai với sẽ đầm nhìn nhớ trong cái cầu bé, mù cho trong cái cầu gì. Nà mà là khi chung bên cái cầu bên trong cái cầu gì những lũ thái mà lý chạy đồ sẽ đầm nồng sẽ hại lý chạy để nó tao hại tiền ông pháp phụ bên cháu trả vã cháu phụ hay rái rào để cháu có thảm vã khá pháp ông thắng lại hay rái pháp ông vã dạng rái có thích cháu phụ vã rạp chạy pháp cháu có rái pháp dụ rào đai rạp ả rái chả can tham tham khó cầm nổ khổng pháp ông lý chả can đâm linh chí vít dạng khôn vái thúc tỏ na พระเยเวผู้ทรงฤทธิ์แต่บานนี้ดูเถิดเราเรียกคนหญิงผยองว่าผู้เป็นสุขคนทำชั่วก็ได้ดิบได้ดีแม้แต่คนที่ท้าทายพระเจ้าก็ยังลอยนวลแล้วบรรดาผู้ยามแกรงองค์พระผู้เป็นเจ้าก็คุยกันพระ
องค์พระผู้เป็นเจ้าก็ทรงสดับฟังมีหนังสือม้วนบันทึกความจำเกี่ยวกับบรรดาผู้ยำเกรงพระเจ้าและเทิดทูนพระนามของพระองค์อยู่ต่อหน้าองค์พระผู้เป็นเจ้าพระยาเวผู้ทรงฤทธิ์กล่าวว่าคนเหล่านั้นจะเป็นคนของเราในวันที่เราลงมือพวกเขาจะเป็นกรรมสิทธิ์ล้ำค่าของเราเราจะพิทักษ์รักษาพวกเขาด้วยความเมตตาเหมือนพ่อพิทักษ์รักษาลูกที่ปรนนิบัติพ่อแล้วเจ้าจะเห็นสิ่งเหล่านี้อีกครั้งหนึ่งคือความแตกต่างระหว่างคนชอบธรรมกับคนอธรรมระหว่างผู้ที่ปรนนิบัติรับใช้พระเจ้ากับผู้ที่ไม่รับใช้พระองค์ดังนั้นว่าจุดต่อให้เจียเตียนจุดที่หนึ่งว่าให้ชี้ตรงตัวกูนะฮะว่าจุดที่เตียนเนี่ยให้ชี้ตรงตัวกูเนี่ยใส่ร้ายกูแล้วเตียนไอ้เป้ให้ชี้ตรงไปใส่ร้ายก็เลยจ้านะฮะจะเกี่ยใส่ร้ายว่าจุดเดียวจะเกี่ยให้เตียนจะเกี่ยอยู่ว่าหรือว่าจุดเดียวชิมนุ่งเกี่ยได้ชีอ่ะว่ายังชีเต่าได้ชีชีเจงเจงเดียวนี่นู่นนี่เนาะเป้กูใส่ยาลินเตอร์这给爸爸走路路好路，他把把婆娘念的，怎么弄开到去给了？老我打是哦，古海中那一点对给那正经呐，我主体里搞背巴，要去正经我主体搞背巴给人，要我家我主好要搞背巴，古啥他那啥么做不打名字，还做好我当时用的，我老实些我主意送的呢。ไปอยู่ป่อเต้าเตี๋ยเขาลุ้นเดียเต้นอด้านสิญงรอว่าจู่ว่าเปล่าหนีนอตรงเปล่าจังชีเต้าตานะอยู่จู่อ้วนจอมนู้ว่าจู่เสียสี่สองตู้ยังจังตาถ่องเต้าตรงเปล่ามาตาด้านสิญงมาเท่าเก่าอีเสียจงของเดียเต้นออย่าด้านสิญงอ้วนจีจงเต้าว่าจู่นอด้านสิญงไอเตี๋ยว่าจู่จริงจ้าอย่าว่าจู่อ้วนปวดใจหยาสีว่าจู่ลุ้นขี้ฉีดันทอนะว่าจู่ปวดอย่าเต้ด้านสิญงเต้าเตี๋ยกุ้งจ้าว่าจู่เต้ไม่ต้องว่าจูนเชกูอยู่เตะจีเต้าดันสิยงยังไงเตียนหนึ่งสีหนึ่งให้ฉีนะหนึ่งล่อหนึ่งเจ้าเต้าแน่ย้อนเลยนะว่าจูนจีจงอยู่สีหนึ่งลูกให้ฉีอุ้ยปวดใจอยากตันทอลุงเจ้าเต้นอ่ะหนึ่งที่ได้ทอไปจอดที่หนึ่งก่อนรอป้าหนึ่งย้อนเลยจ่อเก็บป้าหนึ่งม้วนนุ่งเคนะกูให้ตรงนี้ใช่เดินนะย้อนเรื่องเตือนเตี๋ยจ่อเก็บเข้าหรือเนาะจีม้วนนุ่งเคนะคนนั้นใส่ร้ายพระเจ้าครับเราลิงเกนได้ว่ากูน่าให้นะนะจะเก็บป้าว่าจู่ลู่ลู่เขาหรือมุ่นนุ่งแข็งแต่สิ่งนั้นด้านสิ่งยงใส่ไรว่าจู่เชฟเป้ยัวตัวว่าจู่ไอเดียอยากขอยอเราไปยัวอวดเจอด้านสิ่งยงนั้นอยากไปป้าว่าจู่ลู่ลู่เขาหรือจะใช่ไอเดียไปตัวไอเดียว่าจู่อยากจะตัวยอมหายอยากไปจีอวดจีป้าได้จีจะไปยิงจงก่อด้านสิ่งยงตอนนั่นเดียอยากลิจ้าเก่งจริงว่าจู่ไปยัวไอเดียกุญแจเดี๋ยวลูกของเจ้าจะจีเจ้านะนะเดี๋ยวลูกคนเจ้าเจริญตือหายเรายิ่งเราหายเต้าเตี๋ยชิมาตัวอวดเตี๋ยเทียวจู่ยอตุ้งจริงเตี๋ยนะย้อนในหนึ่งใกล้ส่วนสีมูนอนในยศป่อเต้าไอเตี๋ยหายเตี๋ยมั่วว่าจู่จอดตุ้งซีเสาเตี๋ยอีปวดใจอยากอวดที่หนึ่งอวดเจียเท่าเกย์อยู่มั่วจอดเดี๋ยวจอดเราเสียสีนะมาย้อนในหนึ่งจังใกล้เกินใกล้เกาหลีในยุบป่อเต้าเตี้ยว่าจู่ให้เตี้ยทั่วเกินชั่วเรื่องชั่วตัวยุบป่อจ่อเจาะรงเจาะเพ่ที่เจาะอู่เฮาหรือเจ้ากูที่เจาะจิ้วเฮาหรือเจ้ากูใกล้เกาหลีให้ชัดเจนเด้อเนาะมาใช้เต้าเตี้ยเจ้าเก็บเป็นจริงว่าจู่เดี๋ยวอย่าเป็นจริงหรือลูกคนเจ้าซื้อไปจิตเต้าอู่ได้จีนหนูจิ้มว่าหลักฐานพิสูจน์ให้เตี้ยเป้ยอว่าจู่เฟงนะกูหายตรงนี้จริงๆไอ้เตี้ยกินเหล้าจะซื้อกูสาไอ้เตี้ยยอเคเกใจจะกินทวายเนี่ยกูท้ออีเต็นอ่ะจะซื้อตัวท้อเขาจะซื้อกูหายตรงนี้ไอ้เตี้ยกูจิตเอาท้อเขาตัวกูนอนนะเท่ากูจีอวซื้อมือสีฮะจะซื้อจะกินเคเกใจกูยังยกเคมึงสอนนุ่งตัวเคมึงสอนนุ่งกันนะกูเคลียร์ขอเจ๊งตรงนี้กูจะกลัวอยู่ตรงนี้กูจะอยากเสียอิจาสั้นเถอะเจ้าโอ้ยได้หนึ่งเนาะตัวหนึ่งเนาะลีเนาะให้กูเติมว่าจุดพองเติมเก่าซื้อนะกูม้วนหรือจะเก๋ใจเจ้าเราใส่ตรงนี้เก่าซื้อจะเก๋อยู่มูก็จะเจ๊งเช่นดูอยู่จุดสาได้เนาะเต้นเนาะอยากเต้นโตจะอยากเต้นเดียว
有那有木那木人提起动针了，有活人针写那几几动卡写过，操作人家写，门庄那叫是他，但是有那种针乱得了，得那有得写呢哈，有种板带写我被有主拉过刀，啊被了晒阴个，你要做好碰到，龙冲眼该搞下呢，等那刀还点。บัดนี้ถ้าเราเป็นบุตรของพระองค์แล้วเราก็เป็นทายาทคือเป็นทายาทของพระเจ้าและเป็นทายาทร่วมกับพระคริสต์ถ้าเราร่วมทนทุกข์อย่างแท้จริงกับพระองค์เราก็จะร่วมในพระเกียรติสิริของพระองค์ด้วยนะดอนอตเตียยอเปยอว่าชื่อจอมีหนวดเหลอเถาเปหลอนเชงว่าชื่อนะฮะเปยอยอทายาททายาทลุงฮงเซงเจหลอทายาเนาะมาย่อจอมีตุ้มีหนูว่าหนึ่งเช่นหนึ่งเจเอ่ถกเกยอนเนี่ยสีตัวเจเต้เนี่ยเจหลอดเต้อีปวดใจใหญ่อยู่ป้องตรงหนึ่งเต้หนึ่งอยู่อุตเต้าเนาะน่ะมาเป้าไอเดียถกอู้ว่าชุดจีตินึงลองเดอว่าชุดตัวยังยันซื้อลุงเดียเต้ป้องตรงตินึงอยู่อุจอยกาอุจอยสีแต่ชิมาถกตินึงป้องซอเกยเฉาเลยด้านจึงอยู่เช่นลุงเดียเต้เลยมาว่าชุดหลอดสีลุงเดียเต้เนาะดูเชียน่ะมาเถาเกิว่าชื่อยัวมัวซัวมัวเบมัวไม่หมอนชัวอยากจะว่าชื่อเยซูมันก็เห็นได้ว่าลูกกูน้อยเดียยอเปยยอว่าชื่อจะมีตุ้มหนูจะเปยยัวเต้าใจไม่หมอนเต้าใจซัวเบเต้าใจปวดใจอยากร้องจะว่าชื่อเยซูโอเคนั่นเถาเป็นที่เกี่ยวเสียเถาเปยว่าหลุดจะว่าชื่อนั่นเถาเกิเปยยัวเต้าใจร้องเกาหลีว่าชื่อเยซูนั่นนี่สิสาใช่ว่าจุยิสูเราเชื่อลุงเดียเต้นอนเหนือยัวจูขืนบอกเลยจ้ะเหนือจูม้วนเหนือเจ้าเชียเจ้าหลอดเปายัวเสด็จลุเชียยอลีนอนนี่นู่นนี่เนาะไปกูอีอย่างก่อนยอไปจีอวยอีอย่างได้จีป้าว่าจุลุลเขาหลือเล่นเด้อเถ่าเกอไปยัวเต่าใจก้มมิ่งเต่าใจเก๋ขัวรอเลยจ้ะวิญญาณเกินแต่ว่าลูกกูน่ะเคลียร์เตียนเน่ยอดจอมีหนูยอมเน่มั่วเฟ่งว่าเขาหลงจีเก่งหาเสียรองก็เลยว่าชื่อเยซูเน่ยอดจอยุตเอาใจเตียนชื่อยอดนู่นอ่ะไปหลาลอนเจงซึ่งไปจิตเอาว่าเขาหลงหาเสียเกลี่ยไปปวดยอดตูเอาใจอ่ะมาเต้นนอนชื่อยอดจอเก๋เคลียร์เจ้าจอยุขอลอนเจงเตียนชื่อเต้นนอนยอดเต้เก๋เคลียร์เจ้าจอยุเจงเต้ว่าอยู่จุดล้ออยู่จุดเต้ป้าซีซีก่อนเต้าเขาพังแต่มาเที่ยวชงกอกจ้วนแต่นอนเต้าหายใจอีตูนตุ้งหลวงมุ่งเงี้ยเหงลูกไทยอยากเศรษฐีหนุ่มย่อโตมาเที่ยวช่วงก่อนช่วงใกล้ก่อนโตจะตรงแกนิ่งก่อนนะไม่เที่ยวช่วงก่อนช่วงใกล้ก่อนโตมุ่งหายใจเดี๋ยวมุ่งอีตูนตุ้งหลวงหนุ่มมุ่งเงี้ยเหงเดี๋ยวชิมันหนุ่มจีเจ้าเสียจงหนุ่มลุ่นหนึ่งเจนูลองน้องว่าชื่อเยซูเดี๋ยวอุลิจ่าที่ลีเต้าใจจ่อเสียนเต๋มุ่ยเสียสิจิตเจ้ตัวว่าชื่อเยซูเต้าหายตัวเนื้อเดียยอก็สามมั่วจ่อเสียนเต๋ตรงนี้ก็เจยุจูอัวเจ้าลีว่าชื่อเต๋เกจใจขยันนูต้องน้องว่าชื่อเยซูเดียเอเกตื่นมาว่าชื่อเยซูเดียกู้ยุจูรู้ว่าชื่อจิตสมุทรเด้งรู้ป้อรู้เสียจิตสมุทรตุ้งชาตุ้งเหนียสมุทรได้เก็บเพียงเดียวตุ้งตุ้งหลวงได้เตะรู้ว่าชื่อเยซูให้เตียนเตะก็กูตู้อวดตาเถากูนี่อยู่ยาวรอแล้วจิตเอาเฉาอิงไก่เกลี่ยยอดลิจิงชัวได้จิตเถอะกูท้องน้องแน่เตียตุ้งตุ้งหลวงนอรอรู้เตะปุยเตียหรอได้กูสาเตียนย่าโยมัวฝังเตียเถอะน่ะยาวจะหอยเตียวิ่งเดียวยอยู่มุ่งเนี่ยเจียนดาวเลยอยู่กูจีจำเป็นอยู่มุ่งตุ้งชาตุเนี่ยละจอตุ้งชาตุเนี่ยฝังดาวยิ่งยอจอจึงใช้จึงเขียนยออยู่มุ่งจองนอจองสีเนี่ยอยู่ยอจีดาวยอมุ่งดามุ่งเนี่ยล้วนละเดี๋ยวชิมาตุ้งตุ้งล้วนนอหนึ่งจึงจีจองเสียหนึ่งจึงนองเดียวยอเล่นเดียวจึงชัวร์ได้จีเทียว่าจุยสูกูจึงได้จีเต้าตาเทียน่ะมายอเน่งหนึ่งจองแค่หนึ่งกับอีน่ะน่ะแค่หนึ่งกับอีลูกท้ายตัวไฮเตียพระเยซูตรัสตอบว่าหากท่านปรารถนาจะเป็นคนดีพร้อมจงไปขายทุกสิ่งที่มีเจ็ดจ่ายให้คนยากจนแล้วท่านจะมีทรัพย์สมบัติในสวรรค์จากนั้นจงตามเรามาว่าชูเยซูเต้ตรงเนื้อเตียยอก็สาอัวกอดที่ชวนทอนะโฉขอเกอก็เยซูอัวนะ
ขอนเต๋อยอมมุกก็จะเงียเสียป้าแต่ที่หนึ่งกลัวจะหลอกป้ากูลู่ลัวเขาหรือเกย์หนึ่งก็อ้อให้เตี๋ยตู่ตู้ลวนเต๋อหนึ่งชิดซี่ยกอ้วนหนึ่งใจมูหนึ่งช้อเชี่ยแหงชายหนุ่มนั้นได้ยินเช่นนั้นก็จับไปด้วยความเศร้าเพราะเขาร่ำรวยมากนู่นนอนในอ้วนตอนเต๋ออยากซี่ตาละนะเป้หล่นเชิงว่าชื่อเต๋อเก่าช่วงหนึ่งเก่าช่วงเล่นตุตอนเต๋อเล่นกุ้งเตะตอนเต๋อไปอ้วนตองเต้าอย่าชี้ตาเลยเตี๋ยชิมาขอหญ้าชาเปล่าขอล่อชาเปล่าเทียขอเกอร์ว่าอย่าไปสาอุก่อนชี้ชวนน่ะอย่าขอนอนเลยขอนอนอย่าขออุ่นเฟ่งเต้ายังป่อเตี๋ยเจ๋งชี้เต้าชี้มาอย่าไปอ้วนขอนอนเต้าชี้จะถือเตี๋ยมูเต้าจงชาเลยตู่ตู่หลัวนอนหนูชี้ชี้หนูมูตองตองตองเกย์อย่าให้จนเจนแต่งตู้เจนหนูยิ่งเจตองตองตองเกย์อยู่หลุดจอสองท่านเดี๋ยวชิมาชัวตุนไตเกอร์เสียหงหงาหงตรงหนึ่งหนูจีการเจหนูมูจีจอเจ้งเชิงตู้หนูจีเล่นเกย์จอกันรอเลยไปอยู่หมู่กุยอย่างเก่าอยู่จู่มูก็เกย์อ๋อเนี่ยจีจอให้เจนเจยิ่งเกย์อ้อนเกย์ซื้อเจนยัวเจเจเลยจอกันน่ะมากูบอกให้กูว่าตัวเก๋กูว่าตัวชั้นเทียหรอกเฮ้กูบอกจริงไงน้อยยังไงนะจ้ะนะเดี๋ยวชิจะไปเสียวัวกับเต้านะนึกกูจะจริงนะเต้าเต้าเกย์ยังอยู่มึงเต้าไงนั่นก็อ้อนแต่น้อเต้าจะตัวตุ้หลัวน้อหนึ่งจีรจอกาเลยหนึ่งมึงเกย์ชาวเส้นชาวเชียชีชีฟ้าเกลี่ยนี่หนูนี่น้อไปกูยังก็อยากขอน้อไปเสียวจีเต้ากูจริงเต้าเดี๋ยวเนี่ยจริงอยู่ชาวเส้นชาวเชีย测身朝西走，走跟前方去；测身朝西走，走给我找敌人，我能用。被包容还得好弄点，对呢，走给是八要花正经。第什么你努力呢？对业绩我老在北边考业绩，是不是只出八路对？只出八万九。那不包的啊，头顶能是真的业绩啊，弄到了呢，走给是路做多。要你要被杀个做给是路老多，被有主操口的你见到，被有主杀一点有口老八路的一些的，嘛做给路的里有老，被跑到一点你努力喏，每一度的能多，更多过一点哦，头你鸟你呢路路背，你喏你多小能都有路背子，都喏就么能都杀个你多给嘞，能过去杀个你多，我就过去杀个你多。好么跟人家都知道做这多了要尿尿多解释了的容克结果感觉没听力都能呢都能够啥可能多少少我只顾着啥可能要送都精神可能要靠背有主效果到我把这都影响子可能要靠伢呢但是可能要靠正经古铁道铁的那种那些的叫木啥古知道海天的要那几次就没穿那有主卧几次有主母狗啥海天牛有主母小那可能要考这个可能考证件那宝刀的你努力呢把主耶稣做给这些刀通的的把主耶稣摸正版你找你找到自己这么黑你知道没一版本着十分的一份地取多到一波的胸套了了เราอยากจะที่หนึ่งว่าต่อใจว่าชีวิตสุจริตก็รอแล้วมัวแต่เงียบเสียเลี่ยแต่เชิงมัวเต้าชีในเกิดประวัติศาสตร์ศาสนาคริสต์เซเว่นเดย์ในเป้าของนรงแล้วจะช่วยอย่างได้จีเกลี่เดี๋ยวชิมาประมาณอีปัวชงซึ่งจะเกิดใจตัวเคลียร์ท่องเราได้เฉยไทยตัวจอได้เฉยไทยนะนี่นู่นนี่เราจะเกิดใจเราตัวจอได้เฉยไทยตัวอีปัวชงเท่าเราเลยนะนะมันนี่นู่นนี่เราจะเกิดใจเราเคลียร์ท่องดูอีอย่างก็เป็นเซเว่นเดย์ที่น่ะว่าจุ่มว่าจังหวะเนี่ยจิตต้องว่าที่หนึ่งสิบป้าซึ่งจอดป้าจิตต้องอย่าชวนเล่นย่อเขาเชิงบ่นแล้วเดี๋ยวประมาณไปจบเปอร์เซ็นต์เขาเชิงบ่นจอดถวายเงี้ยเขาทอดอิสุสันจอดแต่อย่าจอดขับเครื่องงามของคริสตจักรในโลกใบนี้นะชาจบเปอร์เซ็นต์จึงอย่าจอดว่าจิตกู้จิตเสียไปปล่อยตัวเดียนว่าจุดจอดลุ่มมุ่งหนุนเกิดที่หนึ่งอย่าที่หนึ่งเหงียนเตียเกิดเตีย头哥包到店，估计啥个头哥被要转钱，然后路话我只能讲到这咯，快报钱，啥个被要转我有住口，就冇接上到真正，可能就应该真正，
นะกูอยากดูเกิดเคลียกูยังใช้สุดชวนไปแต่สิกูบอกเตียงไงน้อยยังไงจริงจริงที่ยังไงหามายอแล้วจะซื้อแล้ววางแผนเดี๋ยวช่วงน้อยสาเคลียรู้หัวข้อตรงนั้นน้อยจะกูสาเตียงไงน้อยยังไงจริงจริงอุ่นหุ่นน้อยกูสาเคลียตรงนี้เนี่ยใช้เขาพอนได้มาไทยช่วงนั้นก็เปล่าว่าจีเยซูหายจอนดูอยู่ตาเตยอยู่กันมามาไทยช่วงนั้นก็จีว่าจีเยซูหายจอนไปจารุปีซื้อเคลียแล้วก็ซีตอนนู้ว่าจีเยซูอยู่ตรงกันหลงร่าอียอนเก่าตูหลงเก่าร่านอฝิงดาวนิงกาเชียเตนิอุตาวล่ะกูยึดใจให้ล่ะแต่สิกูยึดหายจอนร่าอ๋อที่ร่าไปยอนร่าเงินตารางเราอยากจอนเนี่ยร่านอหายเตียงลุงดูเจ๊งเช่นรองเกาหลีอีตูนหล่อป้าหนูยงหมูเก๋ได้เจนหนูมุ้ยเนี่ยจะหล่อไฟตรงหนูไปตูตุ๊กแฮตูอีชีใดตูอ้อออใดตูไปอีใดทอกเกินหนูจอก้าหล่อหนูนองเลยเตี้ยในมู้กูจอเนี่ยจะหมูสีวัดจีตูอีเตี้ยกูอ้วนหลัวเต้าอินเบาหล่ออ้วนเก่าใดหนูโคไอเตี้ยรองตูอ้อกูไอเตี้ยกูจะหมูอ้วนหลัวเต้าอินเบาหล่อเตี้ยเต้าหูสีหยอกเล่าใดหนูกูโคไอเตี้ยรองอีหยาเดี๋ยวชิมาตุเป้ให้เดี๋ยวโอ้กุญชัยป้องเป่งเห็นเที่ยกูจะยกวัวเต่าปั้นชีเราโยกก็ตูซึ่งเดี๋ยวกูจะชิจอมูวัวเกลือกูจอมูฟาวก็ตุซาซอเนียซึ่งกูเคยจอเราตัวก็ตูเราป้าเต้ตรงหนึ่งให้เดี๋ยวก็มาที่หนึ่งเพย์ที่หนึ่งตุ้งเก่งนะชิเจ้าวัวได้จีเกลี่แล้วจีเราวัวแข็งแล้วที่จีก็เราเจ้าเราวัวเขาเหลือไอ้ก็จุดใต้ย้อนนอกลิ้กก็เสียเต้เนียเสียมดเราจอมูเขากูชิเจ้าชีนู่นน่ะกูยืดจินเดียก็โอเคเลยเนอะก็มึงเถียงน่ะหรือขอก็จะเงี้ยยืดจมูกเราหรือตูสีมาตุนเถอะเราเลิกเถอะเลยร่าลุงน่ะตูหล่อปานเถอะอย่าว่าจุ๊ยสูงจอตู้เคนเถอะอย่าไปจนจริงย้อนเด็ดเต้นน่ะจอเงี้ยเถอะอย่าไปเต้นเป็นสื่ออย่าไปเต้นเงี้ยเสียอย่าไปเต้นสีหูไปมุ่งย้อนหงเด็ดเต้นน่ะเล่นตื่นมั่วสีหูย้อนเด็ดตุนเถอะกูเต้าชี้ได้เงี้ยเล่นตื่นมั่วสีหูย้อนชงปัวซึ่งหนูกูเต้าอีได้เงี้ยตุ้งย้อนจะจู่จ่อยปวดช่องอยู่ไอเดียกูเทว่าจู่เก่าช่องเจ้าเลยชิดเต้าชิย้อนอยู่ม่วนเต้ม่วนเต้าอยู่กูจะจู่ม่วนเต้าเกิดทำไมเนี่ยเก่าเท่าอีกูอย่างเก่าตุ้งม่วนเต้ากูม่วนเต้าตุ้งม่วนเชยกูม่วนเชยชิย้อนไอเดียโอ้ช่องน้อกูเต้าเนี่ยชิเซนไอกูมัวเป็นอยู่เชียสเขาก็เต้าอ้อหวานเจ้าก็เขามัวอ้อเชียชิย้อนลิ้นเลยนะร่าที่เป้ยอหายจอมหายเตี้ยถูกเกยว่าจุดลอยอยู่เมื่อที่หนึ่งไฟวอปะนะจอรงเตี้ยจอชีรงมันนี่ยอหายโจจอหนึ่งรงหายเตี้ยนู่นนอนในยอจอโจสายสายอุยมุตเต้าจอเชี่ยเชี่ยเต้าลุ้นดูเจ้งเชิงอุนในเชยย้อนเนอร์วียอถูกกูปลัวกูเชิงทีกูมัวเกย์เกย์คือในเต้าป้าจู่กูกูเต้านอเต้าหงกูจบเปล่ากูมัวตั้งเหม่งกูมัวก้ามเอาเก่งๆร้อนในตัวป้าจู่กูจอนเต๋าโยนนองว่าจุ๊ยสูไอเตี้ยไอเป้ป้าก็ถูกตื่นว่าจุ๊ยสูป้าเต้ตัวเลยไอเตี้ยในป้าในจอที่หนึ่งตรงนี้จ้ากูรองเก่าลีป้ากูนะต่อข้างเต๋าว่าจุ๊ยสูโยนหายตัวจอว่าจีเต้าใจเกดีไอเตี้ยในจอหนึ่งจีรองในโยจู่มูป้องเจ้าเกดีตัววิญญาณเท่ากูใช้ปลากุ้งเขียกุ้งมือเกี่ยวเสียนในจิตเท่าปลากูอีหยาดจะเกลี้ยจอนเต๋าโยเต้ตัวว่าจุ๊ยสูไอเดียไอเป็ดเท่าปลาก็ถูกตือเป็ดจิตเท่าปลาก็ถูกตือมั้ยว่าจุ๊ยสูเต้ตัวเลยเดียในจิตปลาในจอที่หนึ่งตอนนี้ย่อโอเคกูจงกอลในจิตปลากูเป็ดปอดเท่าไอเดียอ้อยาลูนอเคียตัวเป็ดเสด็จป้อไอเดียตัวที่หนึ่งตือจิตปลาว่าจุ๊ยลูหล่อหรือตัวที่หนึ่งตือจิตปลาลูเต้ตูนเต๋อเขาเกิดตรงนี้จ้ากูจะเสียสิตรงนี้อ๋อเดี๋ยวสิกูเติมว่าจุดซ่อรูตรงนี้จะมุสานะเขาเกิดซ่อให้เดี๋ยวคนเชื่อว่าอยากตุ้ยซื้อหื้ออู้ตุ้ยซื้อหื้อนอจะเคลียไปเจ๊งไปที่จีซีนู้นนอกูเคลียในเจ๊งเลยนะนะขอนออยากขอเชื่อชาขอเจ๊งชาย้อนในเจริญยกอัวซื้อในจินเราว่าจุดซีตรงกูใช้ตัวเดียวหายตรงนี้เดี๋ยวอัวตรงนี้เอาอัวตรงนี้นะอยู่ยู่จุดเกิดเพราะว่าจุดก็อยู่เชียเชียเจ้าว่าจุดเตียงนู่นเดาอยู่ลูเชียที่ลีอยู่ที่อัวอยู่ที่ลีอยู่อัวเต่าจะอยู่ที่บ่อลีน้อยด้านซึ่งอยู่ปุยฟงในเต่าเจนในจึงจะจะเฉามา
หนึ่งฟองจีเต้าวีหุ่นนอนในย่อว่าจีต่อยปูเปอร์เซ็นต์หลักฐานชัดเจนนะเขาจะไปมั่วจีเต้าเต้นนอจะด้านสิ่งยุ่งเงี้ยเดียตูนเดินหนีนู้นหายเตียนนิวยอร์กก็จอดที่หนึ่งหนึ่งที่เจอรถป้าก็อีหย่าได้จียอลิก็มั่วขู่เจ้าสีก็จีมั่วตูนเดินเจ้าสีก็เป็นย่านเจงมั้งเนี่ยสาใช้ว่าจีปุยยอตัวในตอนอย่าเป็นเจงลินเดอร์ไปอวลินเดอร์ว่าด้านสิ่งยุ่งฟองเกี่ยวว่าจีนะว่าจื้อเยอะว่าเผ็ดเราไปไม่ต้องอ่ะจะต้องนะมาเต้นน้อยเต้นว่าเกี่ยวข้องเราสงครามความขัดแย้งเราอย่าเก๋ว่าปล้องแต่ว่าจื้อเท่าด้านสิ่งยงอย่าจีมัวด้านสิ่งยงฟงเจียกันอย่าอยู่ยงหยีเราไปเท่าที่มันจอนจงเนี่ยด้านสิ่งยงอย่าตัวฟงไปอีปวดใจอย่าเนอะนะอย่าอยู่จีมัวหลักฐานพิสูจน์เจอยู่ย่อว่าจื้อต่อเท่าว่าจื้อยู่เจริจาอยู่ใจจิตเอากูสาไอเดียจะเต้นนอเฉาวัวเต้าตาเจขอจริงจริงขอเกิดรงเจ้าเลยวิขอนอนนี่จีอยากตุจาเลยจีอยากตุตุนทองที่ชินเดินนออยากจะป้าจะสีมันเป็นขั้นสูงสุดของการเจริญเติบโตด้านจิตวิญญาณหรือด้านความเชื่อต่อการนอกูสานงในเสด็จนะฮะไปจอมห้องเชิงนอนเตะไปตัววิเคราะห์จอที่หนึ่งเขาได้จะไทยเดียจอมห้องจอสัวจอมมาจอยาเราจะไทยเรื่องตัวมั่วจูอ่อนจูแข็งได้จริงไปจอมห้องจูแข็งอย่าขอเก๋ร่วมมือตัวเกิดว่าจูเจ้ารู้จากไทยแต่นอไปมั่วจ้องเท่าหลุดหลุดหลุดหรือให้เดี๋ยวชีไปจอเนี่ยถวายเก่าเท่าอีอย่าจอจังเกยชาหลุดหรือให้กูซาเดี๋ยวใจใจเคลียร์นออย่าถาดตรงในตาในยุ่นล้อหมู่นะในชีอย่าถวายเจ้าว่าซีฮุชีย้อนร้องมาประธานมิชันเราหนึ่งยศจีนย่อมุ่งอิสิหนึ่งยศจีเป็นเจ้าเชี่ยงเขาตำแหน่งหนึ่งยศเต๋อเดี๋ยวชีว่าจื้อเท่หนึ่งปัญจิงยศย่อมุ่งสองนุ่งเกินว่าจื้อลู่หลัวเขาหรืออยู่อ้วนมุ่งสองนุ่งเกินอย่าไปจีอ้วนเรื่องตือยศอ้วนในปุ่มเมื่อเรื่องตือกาจอหลุดรอว่าจื้อให้เตียงนุ่งนอนในหมู่เจในยศเฉาป้าว่าจื้อลู่หลัวเขาหรือในยศถวายเงี่ยเก่าทออี้สื่อสารจันเจงรอว่าจื้อกูสาก่อนเนี่ยเสือตัวว่าจุนอุตุใช่เนี่ยกูจิตเอาหายก่อนเนี่ยเสือแต่เสือเดี๋ยวชิมาย้อนเนี่ยเจ้าเสียอยู่เสือตุใช่เนี่ยจีจอกูเนี่ยย้อนจงย้อนว่าจุนนู้นนอว่าจุนปอนเนี่ยเสือแต่นู้นนอว่าจุนซีเป้เสือแต่ขอหน่อยอย่าขอจริงจังเจอว่าจิตเอาเราไม่小小明是是被说像应约到要知晓这原因没大事那做给有没做真程度有种没存在到个单有种没应该安排只有这两个有没去做他不说的他不说的我只说什么都真程你若不说的到了他做做给我不要找个事都中ไปอยู่ป้าก็รู้ลูกเขาหรือไปอยู่อ้วกอดด้านซึ่งยงฟงไปจิตเอาเดี๋ยวไปย่อเจ้าอ้วจึงเผยตัวก่อนขอนเดียวขอไปอยู่ป้าก็รู้ลูกเขาหรือไปอยู่ถวายเตี้ยเก่าทอยส์จันเชิงตัวก่อนนู่นนอเจ้ากูที่มงเสด็จแล้วต่อเสือตัวก็ปอกด้านซึ่งยงกูต่อปอกเลยอีอย่างก่อนท้อก็ป้าอยู่แล้วเสด็จก่อนแล้วเสด็จเจ้าเก่งเชิงตัวก่อนแล้วจะเดินมั่วแฝงป้าก็รู้รู้เขาหรือก่อนด้านซึ่งยงฟงชิตเอาไว้เตี้ยแล้วจึงย่อจ้อยอดด้านซึ่งยงตองก่อนนู้นดูตาได้เกิดก็รอหลงเสด็จเดินมั่วแฝงย้อนศพก็นู้นดูเช่งเช่งมั่วแฝงเต้าใจมิ่งหมอเต้าใจช่วงเบย์เจอลิก็เล่นตู้ว่าชีวิตสู่เต้าหลอกป้าเป้ยาตาหล่อนเลยเป้ทอก็เจ้าก็เต้าจีเป้เสด็จหลอกวันที่หนึ่งก็เต้าซีเป้เสด็จอู่ก็รู้รู้เขาหรือก็เป้ล่อล่อเต้าจ่อเกยจงก็ต้องลงเป้ก็ตัวจอหลุดก็ตัวสีเป้ดีนเด็ดนุ่งนอนไปช่วยอวัวหลุดต่อนุ่งก็หลอดต่อไปซึ่งไปท้อวัวก็ช่วยปวดใจอย่างนอนแต่ว่าจีเยซูลุ่มไปอาเมน